สวัสดีเด้อครับพี่น้องป้องปายทุกๆ ท่าน สวัสดีเอฟซีทุกๆ คนเด้อครับ สวัสดียามแลงพี่น้อง นางสิมาล้างลูกล้างเต้านาง ตื่นเต้นอะไรกันลูก ถ้ารักยังอยู่ขอให้สู้เพื่อน้องได้ไหม สวัสดีพี่น้องป้องปายเบิดสู่ผู้สู่คน ได้เวลาเข้าเยี่ยมอากาศต่อจ้า หมูพันธุ์นี่ตั้งว่าแน่นอีหลี เบิ่งแต่ละโตนะพี่น้อง ซุมเจ้าเบิ่งแต่ละโตนะ หมูพันธุ์ป้อมนี่มันสิแน่น มันสิเนื้อแน่นพี่น้อง นี่ อุ้ยลุย อุ้ยลุยขึ้นแต่ละโตนะ มันสิได้น้ำหนักคือที่ขายออกไปนะพี่น้อง แต่ว่ามันก็บ่งาม คนซุมออกก่อนอยู่ สวัสดีเด้อจ้าพี่น้อง สวัสดีอีกรอบแรกค่ะ งามบ่พี่น้อง พี่น้องว่าใหญ่ไวบ่ ขอโทษขออภัยคนที่กำลังทานข้าวอยู่เด้อ ไม่เป็นไรค่ะ วันนี้เรายังไม่ได้คิดอะไรเลย มันก็ไม่เหม็นนะ ซุมเจ้าว่าใหญ่ไวบ่พี่น้อง ก็ถือว่าโอเคเด้พี่น้อง แต่ว่าบ่ได้ฉีดวัคซีนจักโตเลยเด้พี่น้อง 3 เดือนขึ้นไปนะ อุจจาระเหม็นแฮง ไม่ได้ฉีดวัคซีนนะครับ อันนี้นะพี่น้อง ใหญ่ขึ้นประมาณ 3 เดือนแล้ว เหม็นที่ขาดที่แท้เลย งามบ่พี่น้อง มีแต่ตัวแน่นๆ เบิ่งตัวจริงกับในกล่องนะพี่น้อง มันสิแตกต่างกันได๋ เฮาเบิ่งตัวจริงนี่มันสิแบบงามนะพี่น้อง แต่ว่าซุมนางกินเก่งอยู่ ซุมนี่หันงามแฮงพี่น้อง โคตรงามเลย ถ้าแม่นว่าเอาไว้นี่ โอ้ย คักพี่น้อง เฮ็ดแม่พันธุ์นี่ ข้อยสิเอาไว้ตัวหนึ่งพี่น้อง งามแฮงอีหลี มันมีตัวหนึ่งที่มักอยู่ในตานี่ ตัวนี้นะ ตัวแม่พี่น้อง งามทุกโตเลยนี่นั่น ที่เอามา 10 โตนะพี่น้อง ถ้าสมมุติว่ามื้อที่ไปเอาหั้นได้ 15 โตนะพี่น้อง แล้วก็ส่ำกันเบิดปี๊ดเนาะ งามแฮงพี่น้อง เบิ่งยามใดก็งาม หมูซุมนี่นั่น ฮู้นำอีก มันฮู้โพดนี่นะ มันบ่ได้ย่านคนนี่ไป มีแต่ช่วง มีแต่ช่วงยาวๆ ยาวๆ ยาวๆ พี่น้อง มีแต่ตัวยาวๆ ยาวๆ พ่อใหญ่บ้านประกาศนี่ ประกาศเฮ็ดทางคู่มื้อ ได้เงินเท่าไหร่ ใครบริจาคเท่าไหร่ กับประกาศคู่มื้อพี่น้อง มันไง มีพี่น้องอยากได้บ่ อยากได้ก็มาซื้อเด้อพี่น้องเด้อ ตอนมันใหญ่ใกล้สิขายแล้วมาซื้อเอาเด้อ งามแฮงหมูนี่ งามจนแบบเลี้ยงใหญ่แล้วบ่อยากขายออกพี่น้อง ความมันงามนั่น ถ้าแม่นว่ามีทุนเนาะ มีทุน มีกำลังบังซาสิเลี้ยงต่อ มีคอกหั้นนะพี่น้อง คือเอาไว้เฮ็ดแม่พันธุ์พ่อพันธุ์นี่ โอ้ย คักเนาะพี่น้อง แต่ว่าเลี้ยงแม่พันธุ์เลี้ยงพ่อพันธุ์นี่ก็สิเว้าจั่งใดว่ามันสิลงทุนแบบกันหนักอยู่พี่น้อง เพราะว่ามันก็ต้องเกลือฮำเนาะพี่น้อง แต่ว่ารอบนี้ขอได้เถิน ขอให้ราคาขึ้นเด้อเถินพี่น้องเอ้ย คันรอบนี้บ่ขึ้นราคาเนี่ย ข้อยขะน้อยก็จะยอมเลยได้ อีแม่ มื้อเช้าอีแม่ยังเว้าว่า คือบ่พากันไปบาไปบนแหน่ให้ราคาหมูขึ้น โอ้ย แม่เอ้ย ไปบาไปบนราคาบ่ขึ้น ไปบาไปบนให้ ให้พวกเลี้ยงหลายๆ เขาก็ไป แม่ว่า บาคือกันเลยเนาะ ให้หมูใหญ่ไวๆ ให้ราคาขึ้นเนี่ย เขามาซื้อราคาแพงๆ เพิ่นว่า โอ้ กับกาลเวลามันนี่แหละเนาะ ไป มันก็ บาไปบน มันก็อยู่ที่จังหวะของมันแหละพี่น้อง คือน้อยนี่ ไปเบิ่งผักข้อยก่อนพี่น้อง ไปเบิ่งสวนข้อยก่อน ว่ามีหยังออกเนี่ยพี่น้อง ไปเบิ่งหมากถั่วหมากแตงข้อยก่อน ภาคภูมิใจของ อยากหัวเด้ คนสวน สิพาพี่น้องไปเบิ่งแตงงอกับถั่วงอก่อน ออกยัง ใหญ่มากแล้วก็พาแม่เสี่ยวมาเก็บ มันใหญ่มากก็สิพาแม่เสี่ยวไปเก็บ เฮาบ่ไปเก็บนำแม่เสี่ยวเด้อ เฮาสิพาแม่เสี่ยวมาเก็บในสวนเฮา แม่เสี่ยวลาวมักชวนพ่อเสี่ยวไปเก็บแตงเก็บถั่วอยู่ ไหน เออ งงบ่พี่น้อง ข่อยงงใด แบบว่า หมากอึน่ะ เฮาปลูกนำหลังหมากแตงน่ะนะพี่น้อง คิดเบิ่ง ข้อยก็บ่ได้ปลูกเลิกใด แต่ว่าแตกออกเบิดเลยนี่ นี่แตกเบิดละ หมากอึน่ะปลูกนำหลังหมากแตงหมากถั่ว เบิ่งแหน่ แตกออกเบิดแหละ เออ มันคือออกง่ายคักแท้หมากอึน่ะ หมากอึ อีกมื้ออื่นมื้อฮื้อนี่ซอดเบิดพี่น้อง มึงเนี่ยมันแตกออกนี่ แตกออกเบิดแหละ เฮ้ย นี่แตกออกเบิดแหละ เอ้ย พี้ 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 โอ้ย อันนี้หมากแตงพี่น้อง อันนี้หมากแตงข่อย หมากแตงข่อยออกแล้วพี่น้อง ดีใจเด้ หมากแตงข่อยออกแล้วนี่จ้า สิได้ไปหาค้างแล้วพี่น้องวันนี้ สิได้เฮ็ดค้าง นี่จ้า ออกเบิดแล้ว เริ่มจะเขียวขจีแล้วพี่น้องเอ๋ย ดีใจนำข่อยบ่พี่น้องนี่ ดีใจนำข่อยบ่ ข่อยดีใจเด้อพี่น้อง คนที่ปลูกนี่ คนที่ปลูกนี่มันดีใจเด้อพี่น้อง นี่จ้า แตกออกเบิดแล้วจ้า แตกออกแล้วจ้า อันนี้อะไร พี่น้อง ที่ออกหมดแล้ว ออกแล้ว ออกแล้ว แต่ว่ายังออกบ่เบิดทุกขุมพี่น้อง ยังออกบ่เบิดทุกขุมอยู่ ส่วนอันนี้ต้นมะกรูด มะกรูดป่านนี้พี่น้อง ไหนไปเบิ่งหมากแตง อันนี้ครับปลูกก่อนหมู่เด้ ปลูกก่อนหมู่ก่อนพวก สมาออกซ้าคักแท้ ออกซ้าเกินพี่น้องนี่เด้ หรือว่ามันเน่าวะพี่น้อง ฮะ บอกข่อยแน่ หรือว่ามันเน่าวะพี่ มันคือออกมาย่อมมาแหย่มจังซี่พี่น้อง เอา ตอนปลูกก็คือจั่งว่าปลูกเป็นแถวอยู่เด้พี่น้อง หรือว่าเป็นเพราะเฮาหดน้ำบ่ มันไหลไปจังซี่บ่ มึงเนี่ย แสดงว่าเป็นนำเฮาหดน้ำ เพราะเฮาฝังบ่ได้เลิกเด้นี่ มึงเนี่ย มันคือออกมาจังซี่ อ้าย ออกบ่งามเลย ตอนปลูกน่ะปลูกเป็นแถวแบบงามเลยเด้พี่น้อง ให้มันเรียงแบบงามเลย บัดตอนออกมันคือกระแจกกระจายกันจังซี่ บ่เข้าใจ แสดงว่าเป็นเพราะหดน้ำแล้วมันไหลมาหม่องเดียวกัน เพราะว่า เอ้า อันนี้ผักอิหยังมาออกอยู่นี่ ผักอะไรมาออกอยู่ บ่ได้หว่านก็ออก ผักด่างขมบ่ เป็นเพราะว่าน้ำเฮาน่ะพี่น้อง น้ำเฮาใส่ท่อเลย เฮาใส่ท่อฉีดเลย เฮาบ่ได้ใส่บัวเด้พี่น้อง เฮาบ่ได้ใส่บัวหดผัก เฮาฉีดน้ำซะเลย มันก็เลยกระแจกกระจาย นี่พี่น้อง ผักบัวออกโคตรไวเลย ออกโคตรไวเลย ผักบัวนะพี่น้อง ออกโคตรไวเลย สองหนาน ผักบัวสองหนาน ออกอย่างงามเลยพี่น้อง ออกอย่างงามเลย ออกอย่างงามเลย นี่สิเป็นผักชีกับผักหอมป้อมพี่น้อง ผักชีกับผักหอมป้อมยังบ่ออก บัดซุมนี่ผัดออกเบิดละ ซุมนี่หันออกแล้วพี่น้อง เฮาใกล้สิได้บงแล้วพี่น้อง ใกล้สิได้บงแล้ว อันนี้ก็คือมะเขือเครือพี่น้อง หรือว่าหมากเล่นนั่นเองเนาะพี่น้อง พอสิได้กินอยู่บ่พี่น้อง คือก็จอดกระแจดอยู่ คือบ่คงบ่เขียวหยังขึ้นมาเลย เฮาต้องไปเอาฝุ่นขี้งัวมาใส่นำบ่เนาะพี่น้อง มันคือบ่เขียวสะองสะอุ่มเลย หมากพริก หมากพริกก็เริ่มติดแล้วพี่น้องนี่ อันนี้คือติดแล้วนี่ ติดแล้ว แต่ว่าใบคือเหลืองคักแท้ล่ะ ต้นกล้วยก็คือเหี่ยวคักแท้ ทั้งเหี่ยวทั้งเหลือง โอ้ย มันพอสิเขียวสะองสะอุ้มคือของหมู่อยู่บ่ล่ะพี่น้องเอ๋ย พี่น้องป้องปาย ไหนไปเบิ่งหมากถั่วข่อยก่อน หมากถั่วข่อยออกยังพี่น้อง โอ้ย หมากถั่วก็ออกแล้ว หมากถั่วออกแล้วพี่น้อง หมากถั่วออกแล้ว ดีใจเด้ ออกเบิดแล้ว นี่พี่น้อง ออกทุกคุ้มเลยพี่น้อง ออกทุกคุ้ม จะได้กินแล้ว จะได้กินแล้ว นี่จ้ะ แต่ว่าสนทางนี้คือยังบ่เห็นพี่น้อง ทางนี้ยังบ่ทันละออก จำได้ว่าอยู่หม่องแถวนี่แหละ ยังบ่ทันออกพี่น้อง สองสามคุ้ม หดน้ำก่อนพี่น้องเอ้ย มันออกแล้วบักถั่วมานี่ บักถั่วนางน่ะออกแล้วมานี่พี่น้องจ๋า มันปลูกบ่สุดบ่ มันคือมาออกอยู่ขอบข้างนั่นนี่ จักมันปลูกของมันเท่าใด กูบ่เข้าใจผู้ปลูกน่ะก็ได้ เออ แทนที่แหละสิเฮ็ดภูคลองพู้น เพิ่นก็มาสุดนี้ บักถั่วเนาะ บักแตงไปพู้น เพิ่นมาเอาเอาเจาะจะวางนี่ กับในคุ้ม คุ้มนั่นน่ะ จักกูหดหรือบ่มื้อเช้านี่ นี่ไง มันก็ออกแล้วไง เออ บักแตง บักอึเหรอ นี่ไง เออ มาเบิ่งมื้อนี้มันแตกแล้วเนาะ มันแตกหมดแล้ว ก็ได้กินสิ ถ้าปลูก ถ้าครัวมันก็ได้กินสิ เฮ้ย มึงมาเบิ่งตัวนี้อีก เฮ้ย จักมันปลูกแนวใดก็เดียวว่า เข้าใจว่าเพิ่นปลูกน่ะในกลางมัน เพิ่นปลูกอยู่ขอบพี้ ปลูกกันเลี้ยงกันงาม แต่เบิ่งมันออกคือแต่แก่กระจาย ผู้ อันนี้น่ะก็คือว่าหว่านเอานี่ เขาได้ต้น วันมันออกน่ะคือหว่านเอานี่ ตายแล้ว ข้อยเบิ่งมื้อเช้านี่ยังบ่ทันได้เห็นใด อันบักแตงน่ะยังบ่ทันได้เห็นหลายใด มันมาก็ขึ้นวังค่ำนี่ โอ้ หมากพริกนี่ก็ได้ เด้ ใบมันเขียวขึ้นแล้วมันก็ติดเฮ้ย นี่บัดตูเพิ่นว่าอัน มันอันหมดอายุเพิ่นออกหมดเลย ผักกาดอันเป็นเหง้าเป็นเหง้านะ เออ ชั่วคราวบาปได้จังได้ แค่เห็นหน้า อันนี้สิไว้ปลูกผักกาดซ้อม ไว้บ่งผักกาดซ้อม เอื้อเพิ่นว่าให้ไปเอาของเพิ่นน่ะมานั่นก่อน ป๊าด วันนี้ดาราสาวมาเดินชมสวนนะคะ น้องเฮ็ดบาปบ่ลง หยุดเฮ็ดนา อย่ามาทง ชาตินี้คง คงจะได้ นี่ เป็นพระฤาษียามแลง เพลงนี้เอฟซีบอกว่า มาเมีย เอา พักก็ได้พี่น้องจ๋า พักผ่อนถ่ายคลิป แต่ว่ามาออกช่องเพื่อนอยู่จ้า เออ บ่แม่นพักถ่ายเงินตัวเอง เพราะว่าย้อนเงินมันนั่น อิหยังเกาะ เขาเอิ้นว่าอิหยังเกาะ วงเงินมันเต็มจ้า พักซะก่อนนะคะ หมองก่อนแป๊บหนึ่งเด้อพี่น้องเด้อ มื้อจะสิออกมานั่งเว้าเรื่อง แถลงการ แถลงข่าว แถลงการ หลายที่หลายคนบ่เข้าใจนะจ๊ะเนาะ แม่นจ้า รายละเอียดนะคะ จากความรู้สึกของอีอำมารา กาเก๋ป่าเป็นจั่งใด กากี่วันยังค่ำนั่นแหละจ้า กาลากินี อำมารา กาลากินี อธิบายให้เอฟซีฟังเนาะ ก็ให้ฟัง จ้า อย่าดึง กะหลายๆคอมเมนต์เนาะ นี่นั่น หลายคอมเมนต์โน่นนี่นั่น เฉพาะอัน คืออันเอฟซี คืออ่านคอมเมนต์เนาะ เอฟซี คอมเมนต์ที่ว่าเขามีคนอะไร ซื้อรถให้โน่นนี่นั่น อันนั้นมันบ่แม่นเด้อพี่น้องเอฟซี อันนั้นมันเป็นเอฟซีเจ๊อำมาราแต่ใดเนาะ เอื้อยเพิ่นก็เป็นเอฟซีเจ๊อำมารา แล้วก็คุยกับเจ๊อำมาราตลอด เออ เพิ่นก็ให้ถึงความฮักแพงนั่นแหละพี่น้อง คันว่าเพิ่นสิเป็นชู้สาว อันนั้นบ่แม่นจ้า เพิ่นก็มีครอบครัวของเพิ่นค่ะ เนาะ ถึงสิเป็นหยังเพิ่นก็สิทธิของเขาโดย จ้า คนนะพี่น้อง ดึงเขาเจ้ามาปั่นมาอันนั้นนี่ เดี๋ยวเอื้อยเพิ่นก็สิรู้สึกบ่ดี แม่น เด้ เพิ่นให้ เพิ่นก็ให้ด้วยความอันฮักความแพง เดี๋ยวสิออกมาอธิบายรายละเอียด สิไปต่อ ให้โอกาสคิดก่อนนะจ๊ะเนาะ ให้โอกาสทำใจก่อนเพื่อเที่ยว ขาทิ่มไม่เที่ยว ไม่ต้องปล่อยให้มันออกมาค่ะ ทิ้งอย่างนี้ แทงออก มโนยืนหนึ่งจ้ะ ไอ้ที่มันมโน เจ้าอย่าสีดให้มันแห้งเลย ให้มันเป็นฝอยๆ ฝอยอ่อนๆ กำลังสั่งผักบัวมาให้อันนั้นอยู่ มันต้องใส่นะกู บ่าวแก้วก็เฮ็ดอันใบยองๆ แซงอันเส้นอันเจ้าแข็งลงมาให้ เจ้าก็บีบสิอันนี้ ใบเมืองยองๆ แขวง ผมว่าเฮ้ย ตะกี้ซะว่าขันเมืองเนาะ วันนี้ก็ได้แขวงเลย เอาแขวงเอาเมือง ธรรมดาเหมือนเศร้าๆ นะ เศร้าๆ ค่ะ ยอมรับจ้ะ ไม่ ที่นางเศร้า วัน พี่น้อง ที่นางเศร้าบ่แม่นหยังดอก เมื่อคืนนี่นางฉลองอันวันชาติซื่อๆ วันชาติก็คือคืนฉลองจักหน่อย ในเมืองแห่งกันนอน อู้ย เขาฉลองกันแตกตึม งานสร้าง ๆ มีแต่แถวเฮานี่แหละบ่ได้ฉลองอิหยังกัน แต่ว่าอยู่แถวทุ่งปากเซเขาก็ฉลอง วันชาติที่ 2 ธันวา อุกอ่างทาง อันซื้อได้บักอันเครือๆ น่ะ 10 บาท ได้เจ็ด พ่อปลูกพ่อได้กินแล้วนะเว้ย แม่น มันบ่ได้ปลูกขายปลูกหยังคือหมู่ดอก งามก็พ่อได้ โอ้ย แยงเบิ่ง พ่อได้เห็นแล้วก็ชุ่มชื่นหัวใจเด้อเว้ย ก็นี่แหละกูก็ยังว่า เออเนาะ ความรู้สึกมันเป็นแนวนี้นี่เองว่ะ เวลามันขึ้นแล้วมันบ่ทันได้งามก็เออดีใจแล้วมันแตกออกนั่นเนาะ แม่น ได้ตูบน้อยจักอัน มานั่งเอาเปาะไอ้แปะ เอามาลงหม่องนี่ตูบ เอาไว้ซุ่มแซว เด้นะหม่องโน้นนะ เก็บเจ้าใหม่อยู่ไสเดียวนี่นะ สี่ตั้ง โอ้ย อ้ายก็บ่ซัพพอร์ต โอ้ย เห็นว่ากัน ซ้ำเฮ็ดตูบก็สิยากเอื้อยยากอ้ายอีกแล้ว อุกอ่าง ซ้ำเฮ็ดเฮือนดอก เขาสิบ่ คันว่าเอื้อยอ้ายสิซอยปานนั้นก็ให้เฮ็ดเฮือนพุ้นแหละ เนาะหม่อง รถซ้ำเฮ็ดตูบก็สิยากอีกแล้ว บ่ยากอีกแล้ว อย่าเฮ็ดก็อย่า มันสิว่า พร้อมทุกอย่าง แม่ ก็ฉันสวยรวยแล้วขนาดนี้ มีพร้อมทุกอย่าง อะไรก็จะตามมาเอง จ้า เพิ่นก็จะเอาลูกจากสองคนเนาะ เพิ่นจะเอาผู้หญิงกับผู้ชาย ได้เลยเด้ผู้หนึ่ง ให้เฮามานู่อีกแล้ว เอาผู้หญิงกับผู้ชาย เออ เอานะ เอาบัวโฮดเอา เจ้ามันให้ลูกบ่ได้ก็มาเอากับข่อย เจ้าน่ะได้ เจ้าก็สิได้บ่ เอากับข่อย มดลูกเจ้าก็อยู่นอกพกคือกันกับข่อยนั่นแหละนาง สิได้อยู่บ่ เออ ยาคุมมาเท่าใดปีแม่ มดลูกเจ้าก็แขวน มันแห้งเบิด แขวนอยู่นอกคือกันกับมดลูกข่อยนั่นแล้ว เจ้าจะว่าเว้า เจ้าสิไปเฮ็ดวิธีใดเจ้าจังสิได้ ฮะ เออ มันยังมีเอาเวลามดลูก มันก็บ่แน่เด้อเว้ย มันมีคาถาเด้อเว้ย มันมีคาถา เฮ้ย โคตรเชี่ยวมึงว่ามดลูกเมียข่อยน่ะมันเหี่ยวหมดแล้ว มันจะเอามาไล่แห้งก็กินหลายกว่าข่อย แต่ว่าอย่าคุม แต่ข้าวนางไปเป็นสาวโซ ผู้แห้งก็กินยาคุมหลาย แต่ว่า จนเออ ตั้งข้างใจ เรื่องอยากมีพงมีผัวตัดออกไปพี่น้องเอ้ย เคยผ่านมา นรกสวรรค์ผ่านมาเบิดแล้วจ้า ยืนหนึ่งค่ะ จ้า เพราะฉะนั้นแหละครับ ซอบๆ นะคะ ปล่อยให้กูนี่เอาซะ กูบ่ทันเคยได้อีนี่ กูเอาจักแปดคนให้กูเอาอยู่นี่นี่ เคยกินมาแล้ว แต่มันบ่จักอิ่ม มันก็คิดอยากอยู่ เจ้ามันต้องเอาเจ้า นอน เจ้านะมันต้องมีเงิน แล้วก็ อยู่ อุ้ย ดื้อพี่น้องเอ้ย ไปกันไปตามทางหน้าที่ไผมัน เออ เติบโตหน้าที่การงานของไผของมัน เอฟซีหลายคนกะเนาะ ที่เห็นกะสิเซียว่าเป็นชู้เป็นแฟนกัน แต่ว่าคันไม่เมื่อมันเนาะ มันก็เป็นไปบ่ได้แหละกะ มันก็เป็นหมู่กันเนาะ แค่นั้นแหละ แต่ว่านางอำมาลานางก็บ่ได้ถึงขั้นว่า ฟูมฟายสหายหยะเด้อพี่น้องเด้อ อันนี้ก็เว้าในหมู่ที่ว่า เออ ที่ผ่านมา เออ อาจสิแม่นอยู่เด้อ อันฟูมฟายสหายหยะนะ ตัวก้อนนี่นะ เออ แต่ว่าอันนี้ลาวกะ ลาวใหญ่แล้วอันเด้ ลาวแก่ขึ้นแล้วเด้ ลาวเฒ่าเลยนะ ว่าซั่นซะ เก้าหางแล้ว เออ ลาวเก้าหางแล้ว บัดนี้ลาวกะแก่กล้าขึ้นมานั่นจักหน่อย ตะกี้นะห้วย ก็คือว่าไปนั่งหัวนางพุ้นแหละ ตะกี้นางสีบ่เคยมีความฮัก ก็ไปนั่งหัวขวัญนางจ้า เหี่ยวมันละ ตกลงมึงให้ไม้กูปอบ มึงให้กูหัวขวัญมึงว่า แต่ว่าเขาปวดออกไว้เนาะ เอามัน เอาเอื้อมาหัวขวัญอยู่ อีหยังบ่ได้เป็นทงเป็นแถว เดี๋ยวมันก็งามเอง บ่ได้ตัดบ่ ตัด ตัด ตัดฮาก ตัดอันนั้นเมิด ตัดทั้งอันนี่มัน อันนี้มี พอสิเอามึงปลูกเมิดนะคะ กูหว่านแต่ในผักตัวนี้ อันเดียวนี่ กับบักพริก กูปลูกกับบักเขือ ส่วน ถ้ามันจะออกเสมอกันเนี่ย พอแล้ว เอาพอเนาะได้ เจ้าอย่าฉีดแฮง อย่ากำขนาดนั้น เฮ็ดให้มัน ฮะ สองนั้นน่ะยัง เฮ้ย สิไว้บ่งผักนั่นแล้ว พวกอันนี่ หนึ่ง สอง สาม สี่ ห้า น่ะ ห้าน่ะ ขึ้นมาเบิดแหละต้นคะน้า เออ พอดีแล้ว ฉันสิไปเอานำเธอมาปลูก มันออกแล้ว มีแต่เฮารอว่าไปเอามาปลูกแค่นั้น ออกนาเท่านั้นแหละ จ้า มื้ออื่นก็จังได๋ก็จังรอแถลงการณ์เจ๊อำลาเด้อจ้า พี่น้องยังบอก นะ หาหม่องเว้าอยู่ แม่เสี่ยว พี่น้องยังบอกว่าสินอนหลับอยู่บ่เนาะ ตอนนี้นางหาหม่องเงียบๆ เว้าอยู่ จักว่าสิไปเว้าอยู่ไส มื้อนี้คิดหาหม่องเว้าให้นาง ไปเว้าอยู่ปลายตาล เว้าแล้วกระโดดลงมา จั่งใด๋ก็ฝากเป็นกำลังใจคือเก่าหั่นล่ะพี่น้องเอ้ย เออ นะคะ สู้ๆ ชีวิตคนเฮาก็ได้ เออ มันไม่แน่ไม่นอนอะไรก็แล้วแต่ บ่ฮอด 100 ปีเนาะ มีพบแล้วก็ต้องมีจาก ใช่ไหม ทำวันนี้ให้ดีที่สุดเลย มีรักแล้วก็ต้องมีเลิก คบๆ เลิกๆ เขาผู้อยู่กันมาเป็น 10 20 ปีก็เลิกเนาะ คันเว้าเรื่องอันเนี้ยนี่มันบ่แน่บ่นอน เออ ผู้เขามีลูกมีเต้าจนมีไผมีเขยจนวิดวางมันแหละ พอสิสบายเลย พัดๆ ปากัน ไปเอาเมียน้อยก็เลย อยากเว้าหลาย อุกอั่งคั่งใจเนาะ คันเป็นไปได้มันก็บ่อยากให้เป็นดอก คือว่านั่นแหละ เออ ผู้ใดมันหักเลือกบ่ได้ค่ะ เลือกบ่ได้เนาะ ไป ถ้าติดตามทางอันอำมาลาแถลงพุ้นแหละพี่น้องเอ้ย เพิ่นว่าเพิ่นสิไปแถลงอยู่ปลายตาลหรือปลายบักพร้าวบ่ คืออิหยัง หรือว่าข้างธาตุบ่ ว่าแนวใด แม่หม่องสงบสงบแน่ บ่มีผู้ใดรบกวน เนี่ยนะ เข้าไปเลยเว้ย คันว่าสิเข้าไปแถลงอยู่ในห้องน้ำ โอ้ย ย้านเหม็นขี้ บ่ได้ ว่าให้ไปใต้ต้นบักอันตาลบักพร้าว โอ้ย น่าผัดหมากตาลผัดลุโปะลงมาใส่หัวก็ตาย ซังแงกๆ อีกอะ เอ้า จั่งใด๋ก็ฝากนะคะ พี่น้องจ๋า ตามคลิปหน้าก็แล้วกันจ้า ได้ซื้อ